พักเที่ยงแล้วจ้าพี่น้อง ขึ้นกินข้าวกินน้ำแล้วพี่น้อง คนงานขึ้นแล้วพี่น้องเอ้ย สวัสดีอีกรอบพี่น้อง เฮามาหลกกล้าพี่น้อง เปลี่ยนจากดำมาหลกกล้าเนาะพี่น้อง ได้ส่ำร้อยหนึ่งก็ดีใจแล้วเอ้ย มาหลกกล้านำสาวแหงพี่น้อง อำมาลานำพี่น้อง วันนี้ก็สิกินข้าวอยู่เถียงนาน้อยอำมาลาพี่น้อง กินข้าวอยู่เถียงมื้อนี้พี่น้อง กินข้าวอยู่หัวไฮ่ปลายนาเนาะพี่น้อง บ่ได้ขึ้นกินอยู่เทิงเด้อพี่น้องมื้อนี้ ปิดแบตกะเบิด แบตกะเบิด ได้สิได้ซัดแบต ปาด 2 มื้อแล้วได้เงินล้านปลาย สาวแหงเพิ่น 2 มื้อได้เงินล้านปลายพี่น้อง มื้อหนึ่งกะได้เท่าใดแสน เขาบ่จัก ผู้ใดโกงน่ะบาปเด้อ สิบอกให้ เบิ่งแหน่ เว้าเขาน่ะ เว้าเขาน่ะ จด จดผิดจดถูกบุ นี่ก็ย้านโกง เจมาลากะย้านตั้งแต่หมู่โกงเพิ่น ผู้ใดมาคุมเจ้าแหง ค่อยลงคนเดียวเนาะ ถ้าสิฮู้นะ โกงเอาโลด โกงเอาโลดสาวเจ้านั่น เออ เจ้เพิ่นก็บ่ได้มาคุมเจ้า เจ้าหลกอยู่ผู้เดียว 150 เจ้าก็บอกว่าได้ 200 ได้ 200 ไปโลด ว่าจั่งซี้ โกงแล้วโลด เจอำมาลานั่น ส่ำนี้จิ๊บจิ๊บ แทนที่สิมีเงินเปย์ผู้ชายบาดนี้ หาโกงเรือโรเลเลเด้อ เอาเจ้าบ่มาคุมเนาะ เจ้าบ่มาคุม เจ้าต้องมานั่งหลกนำข่อย เจ้าต้องมา นี่นี่ได้จักมัด เจ้าเพิ่นบ่ เจ้าอันนี้ เจ้าบ่เข้มงวดเจ้าเอง เสยอยู่ มีแต่เป็นดำนาพุ่น หลกก็หลกทีละต้นติ อย่าหลกหลายมันสิได้หลาย เจ้าสิพ่อดำบ่ หลกหน่อยก็ตี หลกซ้าเจ้าสิมีกล้าดำบ่เอื้อย มัดกล้าใหญ่ก็ผิด มัดกล้าน้อยก็ผิด มัดกล้าใหญ่ก็ผิด มัดกล้าน้อยก็ผิดแล้ววะ เจ้าก็บ่ต้องเฮ็ด เจ้าบ่ต้องเฮ็ดมัดใหญ่ สาวแหง เจ้าเฮ็ดมัดน้อยๆ มันจะได้หลาย หลกแนวใดเดี๋ยวนี้ ข่อยดุดเอา อุ้ย บ่ดำจะเครื่อง กล้าก็หลกยากอีหลี กล้าเพิ่นน่ะ เพิ่นบ่ได้เอาน้ำลงเด้ มันขึ้นแบบว่าขี้ตมมันขึ้นนำ แล้วมันก็ขาดหัวโกนนำแหมพี่น้อง มันก็ได้หลายแล้ววะ ต้องเฮ็ดแบบว่า ขึ้นเบิดละพี่น้อง ขึ้นเบิดละ ให้เราก้าวบ่ใส่น้ำว่าซั่นเนาะ หากว่ากินข้าวอยู่เถียงนาคือว่าขึ้นพุ้นเบิด กินข้าวก็พอแฮงแล้ว หมดมื้อละติ๊บแล้ว ใส่มันทำได้คนงานนี่ ใส่ลูกเดียว เดี๋ยวก็บ่ถูกใจ เดี๋ยวก็บ่ถูกใจ มาปีหน้าเราจะซื้อข้าวมากินนำแน่ บ่แล้ว มาปีแรกก็มาแต่โตแต่โตคนหลอด โอ้ย ดีใจแล้ว ข่อยมาซอยส่ำนี้ก็ดีใจแล้วเจ้าฮะ บ่ยาก ค่ะ มาแล้วเจ้านางหลกกล้า บ่ยาก บ่ยาก ข่อยบ่ ปีหน้าเชิญชี้ข้าวสารมาเพิ่มเดี๋ยวจะ เออ โทรข้าวสาร มาปีแรกก็อุ๊ก ข่อยน่ะคิดหลาย นอนก็บ่หลับ เป็นยังวะ เสียดายเงินจ้าง มันเป็นเด็กจ้าง เฮ้ย จ้างเขามากินอยู่นอนนำ เพราะว่าเสียดายเงิน จ้างเขาบ่มาก็โทรนำ นำ มานั่นไล่นี่ เนาะ เอาเราเบิ่ง เอาเราโลดสาวแหง ไล่นั่นไล่นี่ เออ เฮ็ดกินหมู่ บ่ได้โทรหาเพิ่น เพิ่นโทรหาหมู่ เออ ความจริงเปิดเผย ความจริงเปิดเผยแล้ว แม่นเขาง้อเพิ่น เออ ข้อยบ่ได้ไปจ้างไปได้เนาะแฮะ เออ เขาจะจ้างข่อยนะ ข่อยจ้างข่อย มาไวเด้อหล่ะ มาไวเด้อหล่ะ เขาอุตส่าห์ถิ่มลูกถิ่มผัวเขามาอะ คิดฮอดผัวก็สิตาย คิดฮอดผัวก็สิตาย ลูกก็อยากได้อีก เพิ่นยังสิว่าอยู่ ก็บอก ข่อยถามเพิ่นว่า เจ้าอายุจักปี 18 บัดผัวเจ้าเด้บ่จักแล้วอะ เมื่อละถาม เมื่อละถามเด้อผัวนั่น อายุจักปี 18 แต่อยู่นำกันมาน่ะ เอากันมาน่ะ 23 จ้า จ้า เออ อยู่นำกันมา 23 ปี อยู่นำกันมาน่ะ 23 ปี เก้าเดือนยาว อายุน่ะเท่าไหร่ 18 น้ำท่วมตาย อายุ 10 เออ พี่น้อง เพิ่นอยู่นำกันมานั่น 23 ปี เพิ่นน่ะอายุเท่าใด สาวแหงน่ะ 18 บัดผัวเพิ่นเด้บ่จัก นางเราน่ะ 4-5 ปี 4 ปีปีนี้แหละ ใครอยากเบิ่งเข้าไปเบิ่งเงินช่องอำมาลาได้สัมภาษณ์ผัวกับเมียปี โอ้ โอ้ แม่สิอำมาลาสัมภาษณ์ลาวแล้ว เออ หั่นสิเข้าไปเบิ่งซะ แต่ปีกายบ่หาบ่พ้อดอก ขึ้นแล้วก็บ่ได้ร้อยจ้ะ หาพ้อ เอื้อยคนงามจะมาลกกาซอยคนแม่ อันนี้มันย่องคนนะ คอยให้ก็บ่มักย่องนี่ เอื้อยคนงาม ลงไหมเอื้อยคนงาม ลงไหม ลงไหมเอื้อยคนงาม คันว่างามนั่นน่ะมันอดบ่ได้ดูได้ สาวแห้ง คิดดีนะบ่ เออ มันลงมา มันมาตายกลางไฮ่นานี่ มันสิเป็นเพศ เออ มัดได้ก็ได้ ตามใจสิมัด ม่วนม่วนพี่น้อง บ่เว้าหลาย ถ้าบ่แดดแนวนึงก็พอเฮ็ดอยู่ เฮ็ดเวียกหั่นพี่น้อง พี่น้อยเจ้เพิ่นว่า โอ้ย มันมากองก็อยู่คู่มื้อว่าอีก โอ้ย ได้หลายก็ผิด ได้น้อยก็ผิด ย้านแต่หมู่โกงเพิ่นน่ะ โกงแล้วโลด ได้น้อยก็ขี้คร้านตาย เทอละกาเทอละเซ็น มันได้หลาย โอ้ย มันโกงกู เฮ้ย เพิ่นบ่กล้าเว้าเด้เฮ้ย แล้วเว้าท่านเพิ่น เพิ่นบ่กล้าเว้า เงียบอยู่ เจ้าลอกของกินมา เจ้าจังสิขึ้นบ่ โดย แม่นแล้ว กินข้าวแล้วเราก็บ่ได้พักอีกบ่ เฮ้ย กินข้าวแล้วก็ลงเลย พักแล้ว เพราะว่าสิได้เจ็บแอวแล้วมื้อนี้ มื้อนี้เจ็บแอวพี่น้อง เจ็บ มื้อนี้สีเจ็บเจ็บ ป่วยห้ามละห้ามตาย มื้อนี้สีเจ็บเจ็บแอว เจ้เพิ่นก็ห้ามเจ็บห้ามป่วยได้ ถ้ามาอยู่นำเพิ่นนั่น ห้ามตายอีก อยู่นำกันเด้ ใส่กรรมใส่เวรกันแล้ว เว้าก็อยู่นี่แหละ มา ปี๊ด เว้าอยู่นี่แหละ กินไหนกินไหนอยู่บ่ ทางเบิ่งธรรมชาติ อยู่ดีมีแฮงเด้ ปีหนึ่งเราได้หลายล้านนะพี่น้อง ปีหนึ่งเราได้หลายล้านจากมีเซียวมาล่านี่ ปีละหลายล้านนะพี่น้อง คันเจ้าของนาบ่ตายก่อน เฮ็ดนาหลายคือแม่เซียวมาล่ามันก็พอเฮ็ดพี่น้อง บ่ได้เฮ็ดเอง จ้างเขานำ เสียเงิน บ่ได้เฮ็ดเองคือการเสียเงิน หาเงินจ้างโลด จักสิเฮ็ดหยังนางว่าเงินก็ได้ เขาจ้าง จักสิเฮ็ดหยัง มันเหลือแหละ คันว่าเปผู้ชายก็ได้เฮ็ด จ้างคนมาดำนานี่แหละ มาเหยียบตอกข่อย คนน่ะแข็งมันยังบ่ล่วงนะ เออน่ะ โอ้ย มันก็ว่า โอ้ย เอาไปจ้างแฮงแล้วเงินสิไปเปผู้บ่าวบ่มี โอ้ย เนาะ บ่เว้า บ่ล่วงดอกคนหน้าแข็งอะ ถ้าบ่โกนออก ทั้งเสือแล้วนะ นอกแต่ละโกนเอาบ่จักหน้าแข็งแล้วนะ เจ็บดิ แม่เสี่ยว ก็เจ็บเติบอยู่เด้ สาวแห้งกัด เออ กัดลาวแน่นะ กัดลาวให้ข่อยฟังแน่ สาวแห้ง เสียงเฮ้ย ว่าหยังก็คนงานกัด กัดเจ้าของ บ่แม่น คนงานกัดเจ้เพิ่น ปกตินี่บ่เคยเว้าแล้วได้ ย่านลาวผิดใจเด้ มื้อนี้เด้ซะ ใจบ่ไหว มีโอกาสบ่กัด มื้อนี้ได้โอกาส มันกัดกูหลายมื้อ เออ กัดลาวส่ำลาวสัมภาษณ์เจ้ากับผัวเจ้านั่น ตั้งแต่มาก็อั้นตัดใจมาแฮงเลย บอกขอระบายมื้อนี้ก่อน เพิ่นแล้ว หิบเอาโลด แต่ช่วงผู้ก่อยยังอยู่นี่มันบ่กล้ากัดคืนดอก โอ้ย เขาบ่ย่านดอก มันสูงสิเขาบ่ย่านมันแหละ บ่ใส่น้ำล่ะ มันปก โอ้ย เราสิใส่บ่ เราอยากให้เราลกเด้ อยู่เถียงมีบ่ เออ วันคืน เด้ยายบุญนั่งเทิดๆอยู่ เพิ่นยังเดินเฮ็ดเถียงใหม่ว่าซั่น ผู้บ่าวน้อยก็ขึ้นเบิดแล้วพี่น้อง ขึ้นไปเบิดแล้ว ขึ้นไปเบิดแล้ว แต่ก่อนผู้บ่าวน้อยสองสามธงแตกสวดๆอยู่พี่น้อง บัดนี้ขึ้นเบิดละ เหลือแต่ซุมเฒ่าๆนี่จะแม่น โอ้ย เขาบ่ได้เฒ่าเด้อ เขายังหนุ่มอยู่ น่ะ บ่ ข่อยยกเว้นเจ้าออก ข่อยยังเว้าบ่เบิด ข่อยยังเว้าบ่หมด มีแต่คนเฒ่าเนาะ ยกเว้นสาวแห้ง มันก็ 18 บ่ ข่อยอยากเห็นหน้าเจ้า เปิดหน้าออกให้เบิ่งแหน่ ข่อยเฒ่าอยู่ ข่อยสิเปิดหน้า บ่ข่อยเฒ่าอยู่ เด้ เออ แล้วยัง ยังหนุ่มอยู่ เพิ่งเห็นความงามลาวมื้อนี้พี่น้อง ข่อยสิบ่มีวันเฒ่า เออ เพิ่งเห็นความงามสาวแห้งมื้อนี้พี่น้อง ปี๊ด ลาวเปิดหน้าให้เบิ่งแล้วพุ้น เอา อยากเบิ่งหน้าเนาะ สิบอกได้สิพากันหลอนพี่น้อง ว่าไป ว่าไปเด้อ เออ เจ้าสิมาเว้าเด้อ เจ้าเด้อ เออ ข่อยสิบ่งาม แต่ข่อยก็ฮักไผฮักจริงเด้อสิบอก ปี๊ด เจ้าได้บ่ติ ตำอีกแล้วเฮ้ย ตำอีกแล้ว มาโน่เอา คมอีกแล้วเฮ้ย ลาวเว้านั่น คมบาดใจอีกแล้วเฮ้ย ขอกำๆหน่อย คน จะคำ คมบาด คนลังคนจนเว้าบ่ออกเฮ้ย เจ๊แห้ง คำคมสาวแห้ง อำมาลาอยู่จึงพึ่ง เอ้าเนาะ อำมาลากับอำมาลาเถอะ เจอเจ้าแห้งเข้าไปแล้วจุกนิ่งๆ แบบนี้ โลกาจนบ่ได้ เพิ่นบ่มักปากดอก คันเฮาเว้าออกไป เนาะ เว้าถึงข้อเพิ่นเด้ เออ เพิ่นเก็บอาการเด้ เพิ่นสิเว้าเฮาผู้เดียวเด้ เพิ่นเด็กเอาได้เงาแล้ว เฮาอยู่ผู้เดียวเด้ เว้าได้แล้ว เฮาอยู่ผู้เดียวมีหมู่แซวเด้ เว้าก็เว้าแล้ว เฮาก็ยอม ปล่อยให้เว้าแล้วเนาะ ยามน่ะเนาะ เฮาก็เปรียบไปว่า โอ้ย ให้หมู่เว้า คนงานเนาะ บัดแล้ว บัดแล้วเฮาจะสิเฮ็ดเพิ่นแบบสุดท้ายเด้ เออ เพิ่นสิเว้าสุดท้าย มาทีหลังดังกว่าบัดนี้ เออ มาทีหลังดังกว่า เพิ่นตบมือข้างเดียวเพิ่นบ่ดังดอก เออ รถเฮาคือตากแดดแท้ ขึ้นไปเป็นอันนั้นไปเลย ขึ้นไส เฮาสิกินข้าวอยู่เถียงนา เฮาบ่ได้ขึ้น บอกเขาอยู่บ่ เขาว่าจะกินอยู่พี้ก็แล้วแต่ เอาแล้วเขาอยู่ไสซะ กินพี้ก็ได้ กินพุ้นก็ได้ ไผสิอยู่พุ้นก็อยู่ ไผสิอยู่พี้ก็อยู่ เขาเว้าบ่ เออ เขาบ่ฮู้เลย เขาเอาแต่ข้าวมาให้ คันซั่นซุมเฮาก็กินข้าวอยู่นี่ โอ้ย เอาแต่ข้าวเขาก็กินแต่ข้าวก็ได้ อันนั้นมัน โอ้ย แดดมาละพี่น้อง แดดมาละ แบตเบิดแล้วคือกินพุ้นแหละ เขาอยู่ผู้เดียวค่ะ พี่น้อยก็อย่าลืมมาหาเฮาอีกเด้อ พุ้นขึ้น เออ กินแล้ว บ่ขึ้นพุ้นน่ะ ฮะ มึงบ่ขึ้นบ่ โอ้ย คือขึ้นบ่สิ ขึ้นแล้วบ่มีเงินแบตนี่ ถาม เฮ้ย ขึ้นบ่ กินอยู่นี่แหละเนาะ เฮาก็จั่งขี่รถขึ้นไปชาร์จแบต กินอยู่นี่แหละ ไปไปเอารถไปเจี๊ยบไป โอ้ หมากแตงเพิ่นใหญ่ละ ไปไป ไปเอารถกัน เอาเถอะ หมากแตงหมากถั่วลาวใหญ่ละพี่น้อง ไม่เชื่อมาลาด เพิ่นลาวปลูกงามๆ ก็ยังบ่สวมอยู่ แดด สวม สวม หน้าเจ้าสิดำ จักหน่อย จักหน่อยผัวบอก เอ้า มาหลกกล้ากับเจ้ปีนี้กลับไปคือหน้าดำแท้ บ่ใส่หยัง ผัวสิว่าคือหน้าดำแท้เฮ้ย เจ้าไปเฮ็ดหยังมา กันแดดเอาเมื่อย ผัวเจ้าหลงคนละแถ ได้เงินไปก็ไปซื้อครีมกันแดดโปะหลายๆ พี่น้องเขาบอกว่า เฮ้ย ก็หันไปรับจ้างหาเงิน ไปใช้จังหวะไปซื้อครีมกันแดด ใส่ละเฮือนเลย ก็ค่อยย่านหน้าดำเฮ้ย ผัวเจ้าใส่เงินเป็นอยู่หวะ บ่ เราบ่ค่อยใส่เงิน มีแต่ข้อยใส่ จะแม่นได้ผัวดีเนาะ เฮ็ดเวียกเฮ็ดงานก็เก่ง ใส่เด้อนี่เด้อ โอ้ย เราบ่ค่อยใส่ เพราะหยัง เพราะเราหาเงินบ่เป็นเด้ เดี๋ยวไปหาเงินให้เราใส่ เดี๋ยวค่อยให้เราใส่ เด้อหน่อยเด้อ บ่แม่นเมื่อย อันนี้ลอยเบิดแฮง ข้าวเบิดยังบ่ทันได้แล้ว ข้อยสะออนปลานะ หลายอีหลี ไฮ่ใดก็ได้ แตกสวดสวดปลาน่ะ ถ้าอยากจับมาเฮ็ดแนวอีเนาะ โอ้ย อยากเฮ็ดแนวอยู่ นี่คือบ่เอาตอกขึ้นซอยนะ มันคายลูก รถ ไปเอารถก่อนพี่น้อง รถตากแดด จะมาส่งข้าวเขาสิโห มีคนจักคนน่ะ กินข้าวอยู่เถียงนาพี่น้องเว้ย รอข้าวมาส่งพี่น้อง ขึ้นแล้วพี่น้อง เริ่มเฮ็ดอันนี้คักๆเลยเนาะ นั่นเด้ มาได้อีก ได้แล้วก็เอาไปสายไฟลง เดี๋ยวเริ่มเราเฮ็ดอันนี้ใส่คักเลยนะ เฮ็ดหยัง เฮ็ดแค่ เฮ็ดหม่องนั่งนี่พี่น้อง เป็นตาเย็นคักเอ้ย เราใส่เสาปูนอย่างดี อยู่ในฮ่มต้นมะขอพี่น้อง ไฟสัตว์เจ้าเด้อ เออ นี่ก็แม่นได้ พี่จะมาหลอดทางแล้วพี่ เสียบคือเก่าอะไร เขาได้ เอาออกบ่ได้ดอก เจ้าต้องคอยเด้อ คอย เป็นห่วง เป็นห่วงเรา ย่านไฟช็อตเรา ข้อยเป็นห่วงเจ้า เจ้า จะจับได้ ลอดค่ะ ลอดเอาน่ะสาว เอามีสองเส้นติ เอา แล้วเจ้าสิเข้ามาจั่งใดล่ะบัดนี้ กระโดด กระโดดบ่ได้บ่ เด้ด่าน ไปถอดแม่ เอาออกกว่า ถอดก่อน เดี๋ยวเก่า ปัดสิซ่าแล้วเนาะ ไฟช็อต ไฟช็อตกระเดิดตา แล้วสิช็อตงัวช็อตควาย ผัดมาช็อตคน นั่นน่ะแกงก็ได้ รอข้าวมาส่งพี่น้อง เอื้อยบุญเขาสิมาส่งข้าวอยู่บ่ มาแต่ว่า ฮะ ผมว่าสิบ่มีสัญญาณ ว้าว มีอยู่ได้ มาแต่ละเทื่อก็ได้อยู่ เที่ยงนั่นบ่ได้ยาก มื้อนี้เปลี่ยน หมากม่วงก็มีพี่น้อง มื้อนี้เปลี่ยนบรรยากาศอยู่เถียงไฮ่ปลายนาพี่น้อง ข้าวเป็นหมู่น้องแหง จ้ะน้องแหงเหงา เนาะครับ บ้านไปกินข้าวผู้เดียวบ่ เออ เฮาคักอีหลี เราเฮ็ดนี่นะ แล้วสิเอาเมียหาที่บ้านนะ อันนี้ลูก จำได้ อันนี้เราบ่ได้เซาะ 50 ล้าน ทำ 2 บาท ตาย เอาไปเฮ็ดนะ เอาไว้น้ำคำ จัง โอ้ย อีห้ามจอกอัวบ่ โลด ลุกลุกเด้อ สิบ่ลุกนำเด้อ เอา เป็นบ่ไหวลุกกะ คือจะว่าจังซั่น เอาคือมีแต่มะม่วง หน้าเช้า หลายๆ หม้อหั่นล่ะ เดี๋ยวมาบ่มอันนี้นะ สิมาไว้บ่มกินกับข้าว อีหยังก็แต่อยากได้ อ้าว มาละคน มาละ คนที่ละกะมันคุ้ม แต่ว่าอีนี่ โอ้โห โอ้ย อันมื้อแลงก็ว่าสิสอน สิสอน มื้อแลงนี่สิสอนเอาปลาเค็งมากินนะ หมากม่วงพันธุ์หยังคือมาหน่วยใหญ่หน่วยยาวแท้ 20 มื้อวานนี่มันว่าบ่ได้กินปลาเค็งชุด เนี่ยพี่น้อง คุณพี่น้อง โอ้ย ต้นหมากม่วง มันอยู่ในถุงนะกัน แบ่งครึ่งแล้วก็จุลวะลงโลด กูก็ฟ้าวหมูกูไข่ ได้ฮอดปลาค่อใหญ่พุ้น เฮาก็ให้ ปลาค่อใหญ่เฮาก็บ่ได้เอา ยังสิว่าบ่ได้ เออ มันบ่พี่อ้าย บ่ได้เว้าอยู่ มันตัวไอ้เฮาผิด มันผิดกันนะ อย่าว่าให้นางหลาย FC ว่า เอฟซีว่าอย่าว่าให้นางหลาย ฮักน้าสาวสิตาย สิว่าให้น้าสาวจังใด โอ้ย ผู้ใดก็ลุ่มว่าแต่ฉันนี่แหละ ให้เฒ่า ให้ ให้ดูน้าสาว ทำหน้าตาสงสารเขาไว้ เดี๋ยวมีคนฝากเงินมาให้ หน้าตาสงสาร คือฉันนี่แหม เขาว่านั่น ทำหน้าตาสงสารเขาไว้อำมาลา เดี๋ยวคนฝากเงินมาซื้อปลาหมึกกุ้งให้กิน เอาเหรอ ฉันต้องทำหน้าเศร้าๆ แล้วฉันต้องไปเรียน acting กับเธอแล้วแหละ เฮ้ย บ่ทันแล้ว เขามาเบิ่งในคลิปนี่ เขาบ่ให้แล้วแหละ หมู่เว้าหยังก็บ่ตอบโต้อันนี้ เจ้าก็สิ เอ๊ะ ยามไปกิน แม่พ่อเฮาจะกินแต่กับปลาแดก บ่เห็นบ่ แล้วก็ไปนั่งล้างเห็ดผู้เดียว นี่จะต้อง acting นำน้องแหง เออ สาวๆ ครับ เจอบทอดบ่ได้นะก็ใส่แล้วนะคะ เจ้าของนาก็ส่งบ่ได้วันนะคะ เออ เจ้กับเจ้เนาะ เจ้กับเจ้เนาะ เออ เจอสาวแหงเข้าไปนี่เจ้กับปากบ่เป็น เจ๊ เจ๊กลายเป็นขี้ข้า เจ๊ก็กลายเป็นขี้ข้าทันที ฮ่มต้นหมากค้อนี่พี่น้อง เย็น เย็น แต่บ่มีหมากค้อเนาะ บ่มีหมากค้อจักหน่วยเลย นั่งถ่าของกินพี่น้อง นะ เอามาล่านะแห้งกัน รอคนมาส่งเนาะพี่น้อง 100 เมตร ได้พี่น้องเอ้ย บอกแถวใดของมึงนะ ปีนี้กูย่านดำน้ำบ่แล้วอยู่ปีนี้นะ ฉันเอาสิไล่ขาฉันมาอยู่ ยังหลายอยู่พี่น้อง หน้านางยังหลายอยู่ ยังบ่แล้วง่ายดอกพี่น้อง ยังหลายวันอยู่ หลายแต่ก็บ่ย้านดอกพี่น้อง เพราะว่าคนงานหลาย บ่ต้องย้านไผเนาะ กลางคืนก็ถอดหัวออกโลดแถวนี่ ถอดหัวออกไปง่ายอยู่ แต่ตะกี้บอกเฮ็ดเถียงนอน เฮ็ดเถียงนอนในนี่นะ เห็นแต่ผีปอบมา สายผีปอบไปทางนี้นะ โอ้ย มาเจอกับผีกระสือมันก็สิจังใดล่ะ เออ มึงก็เอาอีเฒ่ามาอยู่นำ ปอบเถอะ คันมึงว่ามึงบ่เอาผัวมาอยู่ก่อน ก็มึงก็เอาอีเฒ่ามาอยู่นำ เฮ็ดผัวถ่า เฮ็ดผัวถ่าบ่เชื่อบ่ เป็นตาผ่าผ่าแท้ ตาย บัดสูสิพาคนไปเวียนระวังมาอยู่ หมวกน่ะ หมายความว่า แล้วก็สิบอกอันนั้นว่าเมียข้อยเป็นปอบ ขาว หมวกกับของบ่าวเสือเด้อ หมวกสีขาวน่ะ บ่าวเสือ ที่มีหูหั่นบ่ บ่ ไอ้ที่มีหู มาแล้ว เราบ่ได้ส่งรายละเอียดมา เรา ส่ง เออ เราส่งมาบอกเพิ่นมื้อนี้นะ พอเรามาแต่ เราบินมาแล้วก็ เนาะ ฉันก็ว่าฉันได้เลือกอยู่เด้ กางเกงน่ะ โอ้ย มึงใส่บ่ได้หรอก กูก็ยังว่าบ่ลมอยู่ แม่นแล้วของเพิ่นน่ะอ้วน แม่นของกูละแอวกูเลย โอเคเนาะพี่น้อง รอกับข้าวมาส่งพี่น้อง ขอบคุณ ขอบคุณพี่น้องเข้ามารับชมเนาะ ขอบคุณทุกกำลังใจเนาะพี่น้อง ทุกการติดตาม จะได้กับฝากเด้อพี่น้อง สองผัวเมียหาอยู่หากินเนาะพี่น้อง ฝากกดไลค์กดแชร์นะพี่น้อง กดติดตามให้แน่ ขอบคุณ ขอบคุณ ขอบคุณทุก กับชุดนอนประมาณ คอมเมนต์เนาะพี่น้อง ทุกซับสไครบ์เนาะ ตอบทุกคอมเมนต์ อ่านทุกคอมเมนต์เนาะพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม ลองใส่หมวกไปเลย เฮามักมากนั่นน่ะ อย่างนั้น คล้ายๆ แบบบางระจันน่ะนะ แต่สมัยแบบว่า กบหมวก โอ้ย หายใจก็ฮ้อนๆ